จิตที่ตั้งไว้ผิด มันจะกลับมาทำร้ายเราอย่างคาดไม่ถึง คนเฮาบ่ฮู้จักคำว่าเป็นผู้มีสติรู้อยู่ในปัจจุบันขณะ คำว่าจิตที่ตั้งไว้ผิดนี่ หมายถึงว่าจิตมีที่ตั้ง ก็คือไปคิดไปวาดหวังอนาคตไว้แล้ว ในเดือนหน้า หรืออาทิตย์หน้า นี่เอิ้นว่าไปตั้งเอาไว้แล้ว จึงเรียกว่าจิตมีที่ตั้ง ไปตั้งไว้ว่าจะทำอย่างนั้นอย่างนี้ จะทำสิ่งนี้ จะทำการนั้น และจะเดินเรื่องไปแบบนี้ แบบนั้น แบบนั้น แบบนี้ เรียกว่าเป็นจิตที่ตั้งไว้ผิด ก็มันสิไปตั้งไว้กับตัณหาและอุปาทาน จากว่ามันไปตั้งไว้แล้วกับความอยาก อุปาทานคือความยึด มันสิไปตั้งว่าสิเฮ็ดแบบนั้น สิเฮ็ดแบบนี้ แต่ว่าบ่รู้คุณค่าของคำว่าปัจจุบันขณะ ปัจจุบันรู้สึกตัว จิต